พี่น้อง 26 พฤศจิกายน 2568 ครบรอบวันเกิดผู้จัดการบิ๊ก ผู้จัดการหมอลำซานเล้าบันเทิงศิลป์ พี่น้องเอ๋ย หรือว่าสิเป็นผู้บริหารก็ว่าแม่น สองบอส สองหัวหน้า สองผู้บริหารแห่งซานเล้าบันเทิงศิลป์ ก็มีหัวหน้านิกกับหัวหน้าจักรพันธ์ลำเพลินนี่ล่ะพี่น้องเอ๋ย แล้วเขามาเขียนว่าจังซี่ล่ะ Happy birthday to me ขอบคุณทุกอย่างที่พามาถึงจุดนี้ และความเข้มแข็งที่จะพาเราเดินต่อไปข้างหน้า ภูมิใจและคงพัฒนาตัวเองให้ดีขึ้นทุกๆวัน พะนะว่า ผู้จัดการนิก บอสนิก พี่น้องเอ๋ย Happy birthday to me พะนะว่านั่นน่ะ น้อยบ่ทันโดนแล้วก็มาเขียนอีกบัดเนี่ย ถ่ายรูปคู่กันกับรถ BM สีขาวงามงามพี่น้อง ป๊าด รถหยังมางามคักแท้วะ แล้วก็เขียนว่า ขอบคุณทุกอย่างที่พาเรามาถึงจุดนี้ ของขวัญที่ดีที่สุด จักรพันธ์ลำเพลิน พะนะว่า ของขวัญที่ดีที่สุด จักรพันธ์ลำเพลิน โอ้ย รถหยังมางามคักแท้ อีพ่ออีแม่เขาเอ๋ย ขอบคุณจักรพันธ์ลำเพลินที่พาเราย่างมาถึงจุดนี้ ของขวัญที่ดีที่สุด พะนะว่า ป๊าด ดีใจนำเด้อ อุ้ย ได้รถ BMW อู้ สวยงามมากพี่น้องเอ๋ย โอ้ย คนกะหล่อ รถกะหล่อ ผู้จัดการนิกลาวหน้าตาดี ลาวเป็นคนจังหวัดเลย บ้านตุ๊ข่อยเนี่ย โอ้ย รูปทางดำคมๆ พี่น้องเอ๋ย ผู้บ่าวไทยเลยนะ ข้าวอ่อนหลอน ข้าวปันไข่ป๊อก ข้าวปันนอกไฟ ข้าวปันลูกเก๊กก็อย่างว่า ผู้ดีเก่งก็ รูปหล่อ รูปหล่อ ผู้จัดการบิ๊กนะเป็นผู้บ่าวไทยเลย ก็ย้อนดอกก่อนหน้านี่นะ ข่อยเห็นอันหัวหน้าบูธ อันลาวมาโพสต์ว่าลาวมาทางจังหวัดเลย รูปหนึ่งไปอยู่สวนยางพุ้น ไปกรีดยางอยู่อันอำเภอภูหลวงจังหวัดเลยพุ้นว่า ข่อยว่าลาวมาหยัง มาหลงโลดหลงโลดมาพี้ บัดใดแม่นใกล้วันเกิด อันมาก่อนวันเกิดหัวหน้าอันนิกพี่น้องเอ๋ย ไปสวนยาง คือสิแม่นพากันไปเบิ่งสวนยางพุ้นน่ะพี่น้อง จักร้อยไร่พันไร่พุ้นน่ะ อีพ่อข่อยเอ๋ย ไปเบิ่งสวนยางแล้วก็มาตกกุ้งอยู่บ่อกุ้งวังสะพุงอยู่จังหวัดเลยเนี่ย ยังอ้อมแอ้มจังหวัดเลยอยู่ แล้วก็ไปเที่ยวศาลพญาช้างนางผมหอมอยู่อำเภอภูหลวงพี่น้องเอ๋ย โอ้ย บัดใดพุ้นเนาะ เพิ่นกลับมา เพิ่นกลับมาวันเกิด วันเกิดเพิ่นอยู่ทางจังหวัดเลยพี่น้อง ก็สิมาเติมพลังแรงใจอยู่บ้านเกิดล่ะเนาะ มาหาพ่อหาแม่ มาหาพี่หาน้อง ก่อนฮอดมื้อวันเกิด โอ้ย ให้ฮุ่งเฮืองเหลียงเหลี่ยมเด้อ ให้เจริญเจริญเด้อ อีพ่อข่อยเอ๋ย สองผู้บริหาร ผู้บริหารอันจักรพันธ์ลำเพลินกับผู้บริหารนิก พี่น้องเอ๋ย ผู้บริหารนิกนี่เป็นคนจังหวัดเลยบ้านข่อย พี่น้องจังหวัดเลย จ้างซานเล้าหลายๆ เด้อ บัดยามมีเนี่ย บัดยามต้องการแนวเสพ แนวงานบุญนั่นบุญนี่ บุญน้อยบุญใหญ่ บุญไก่บุญกา บุญฉลองศาลา บุญผ้าป่า บุญกฐิน อย่าลืมนี่ ศิลปินจังหวัดเลยบ้านเฮาเด้ จังหวัดอื่นก็จ้างให้ตุ๊ข่อยเนี่ย ซานเล้าบันเทิงศิลป์พี่น้องเอ๋ย หัวหน้าอันบอสนิก หัวหน้านิก ฉลองวันเกิดก็สาธุ ให้เจริญเจริญเด้อ งานไก่ไหลมาเทมาคือน้ำแจ่งไปสะแทงทั้งใด เอฟซีให้แตกจนล้นอังสนามเด้อ งานจนฮอดปี 69 70 โลดเด้อ มื้อละสาม เดียดปีละ 300 งานโลด อย่ามันได้พักได้ผ่อน ให้ฮุ่งเฮืองเหลียงเหลี่ยม ให้เจริญเจริญทั้งในหน้าที่การงาน ทั้งในชีวิตพร้อมพี่น้องเอ๋ย ให้เจ้าค้ำเจ้าคูณเพิ่มพูนไพศาลบริวารพร่ำพร้อมคนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ ข้อยข้าแห่นำพ่อหมื่นพ่อแสน ใส่ข้อใส่แขนสุดแขนสุดศอก ผู้ข้าสิบอกให้เจ้ามีอายุวรรณังสุขังพลังเด้อ คิดเงินฮอดให้ไหลมากอง คิดทองให้ไหลมาเข้าเต็มกระเป๋าอึ้งตึงอึ้งตึง เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือน ให้ฮุ่งเฮืองเหลียงเหลี่ยม ให้เจริญเจริญ คิดอันใดก็ได้สมมาตรแม่งดังปรารถนาเด้อ กับเพียงอีพ่อข่อยเอ๋ย ให้แข็งแรงแข็งแรงพร้อม ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานผ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปก็อย่าคา มาก็อย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสสอง พละกำลังป้องไพตองอย่าได้มี สุขะสุขีล้นกำลังคนล้นเหลือ อายุยืนฮอดร้อยจนสิ้นศาสนา สาธุ มั่นยืน มั่นยืน ผู้จัดการนิก แห่งซานเล้าบันเทิงศิลป์ Happy birthday to you เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ